డిష్ వాషర్ యూస్ చేస్తున్నారా? ఈ 3 మిస్టేక్స్ అవాయిడ్ చేయండి. మిస్టేక్ 1, ఓవర్లోడింగ్ ద ర్యాక్స్. ప్లేట్స్, బౌల్స్ అన్ని క్లోజ్ గా ప్యాక్ చేయడం వల్ల వాటర్ సర్క్యులేట్ అయితే సరిగ్గా అవ్వదు. గ్యాప్ మెయింటైన్ చేయండి. వాటర్ ఫ్లో ఇంపార్టెంట్. మిస్టేక్ 2, రాంగ్ డిటర్జెంట్ యూస్ చేయడం. రెగ్యులర్ బార్ సోప్ ఆర్ హ్యాండ్ వాష్ లిక్విడ్ వాడకండి. ఓన్లీ యూస్ డిష్ వాషర్ స్పెసిఫిక్ డిటర్జెంట్ జెల్ ఆర్ టాబ్లెట్. మిస్టేక్ 3, ఇగ్నోరింగ్ ఫిల్టర్ క్లీనింగ్. ఫుడ్ బిట్స్, గ్రీజ్ డిష్ వాషర్ ఫిల్టర్లో స్టిక్ అవుతాయి. వీక్లీ వన్స్ ఫిల్టర్ ఓపెన్ చేసి క్లీన్ చేయండి. ఈ 3 మిస్టేక్స్ అవాయిడ్ చేస్తే డిష్ వాషర్ లైఫ్ ఎక్కువ ఉంటుంది, అలాగే పర్ఫెక్ట్గా క్లీన్ అవుతుంది.